평안하십니까? 밥 짓는 시인 최일도 목사입니다. 옛 어르신들이 시간은 화살 같다라는 말씀을 하시잖아요. 저도 이제 어느덧 할아버지가 되면서 지난 세월을 돌아보는 날들이 꽤 많아졌습니다. 주마등처럼 스치는 추억 속에 아쉬움도 기뻤던 일도 다시 가슴 속에서 꺼내어 천천히 들여다보는 시간을 갖고 있습니다. 인생을 살면서 우리는 얼마나 많은 사람들을 만나는지, 그만큼 많은 사람들 중에 무슨 일이, 어떤 사연이 있었는지 희미해졌지만요, 아직도 또렷하게 잊혀지지 않는 얼굴들이 분명히 있습니다. 제 삶에 오랫동안 각인되어 있는 한 사람, 또 한 사람의 얼굴이 스쳐 지나가는 날입니다. 이 마음을 잘 전해줄 시를 오늘 나누고 싶습니다. 박윤환 시인의 세월이 가면 이라는 시인데요. 잠시 눈을 감고 감상해 보시면 좋겠습니다. 세월이 가면 박인환. 지금 그 사람의 이름은 잊었지만 그의 눈동자 입술은 내 가슴에 있어. 바람이 불고 비가 올 때도 나는 저 유리창 밖 가로등 그늘의 밤을 잊지 못하지. 사랑은 가고 과거는 남는 것. 여름날의 호숫가, 가을의 공원, 그 벤치 위에 나뭇잎은 떨어지고 나뭇잎은 흙이 되고 나뭇잎에 덮여서 우리들 사랑이 사라진다 해도. 지금 그 사람 이름은 잊었지만 그의 눈동자 입술은 내 가슴에 있어. 내 서늘한 가슴에 있건만. 여러분 마음으로 잘 어떻게 전달이 되고 공감이 되셨습니까? 박 시인은 주옥 같은 아름다운 시들을 남기고 안타깝게도 1956년에 31살의 나이로 별세를 하시게 되었습니다. 평양의학전문학교 입학하고 또 해방을 맞으면서 학업을 잠시 중단했던 그는 시를 통해 한국전쟁의 폐허 속에서 방황하고 고뇌하며 시를 통해 자신의 마음을 이렇게 수를 놓았었죠. 그의 아름다운 시어들은 여러 가수에 의해 노래로도 불려졌거든요. 특별히 박인희라는 시인이며 가수의 노래로 대중들에게 큰 사랑을 받았던 시와 노래이기도 하죠. 세월이 가면. 오늘 마음의 여유가 되신다면 오랜만에 제 신앙송뿐만 아니라 박인희 시의 세월이 가면이라는 노래도 한번 조용히 음미해 보시면 좋겠습니다. 여러분 사랑합니다. 주님의 이름으로 축복합니다. 샬롬.